สวัสดีค่ะ ป้าเดือนมาถ่ายอันนั้น ฝนตกให้เบิ่งเด้อค่ะเด้อ ตัวสิตั้งกล้องได้ พอดีฝนตกใกล้เกือบสิเซาแล้ว เบิ่งดู ฝนตกยามมื้อคืนเนาะค่ะเนาะ บ่ฮู้ว่าสิตกเพิ่มอีกบ่ ป้าเดือนมาอัน หว่างหนึ่งหั่นฝนตกแฮงแฮง หว่างป้าเดือนนั่นยังอันนั่นอยู่นี่ บัดนี้เริ่มนั่นจักหน่อยแล้ว ฝนเริ่มเซาจักหน่อยแล้ว แต่ก็ยังตกอยู่เนาะค่ะเนาะ ฝนตกน้ำท่วมอันนั้นป้าเดือนละมึงเนี่ย พี่น้องเอ้ย น้ำท่วมมันอะวาคาโดป้าเดือนหัวตั้งแต่ปลูกขึ้นมา อันที่ว่าป้าเดือนสิเอาให้พี่น้องเฮาเบิ่ง โอ้ย ท่วมปอดๆ เลย อยู่กระถางกับอะวาคาโดป้าเดือน อันนี้ก็ท่วมพี่น้องเอ้ย เบิ่งนะ เห็นบ่ นั่น ท่วมมันนั่น ขมิ้นขาวเนาะค่ะเนาะ เบิ่ง ขมิ้นขาวหัวมันโผล่ขึ้นมา มันเลยท่วมขมิ้นขาวป้าเดือน เบิ่งแหน่ ท่วมขมิ้นขาวปอดๆ เบิ่ง ซี้ขึ้นมาเทิงอัน เขาบ่ได้อันดำลงดินหาอันนั้นเนาะ เขาละโผล่ขึ้นมา จั่งซี้ล่ะค่อยได้กินง่ายเนาะค่ะเนาะ ยามนั้นก็อยากกินก็มาตัดเอาของเขาไปกิน แต่ว่าบ่ค่อยได้ตัดไปกินดอก ป้าเดือนว่าสิขยายกระถางอยู่ ขมิ้นขาวของป้าเดือนเนาะค่ะเนาะ ฝนตก เบิ่งต้นอันนี้ป้าเดือน สูงสูง อันต้นเฟิร์นเนาะค่ะเนาะ อันนี้เฟิร์น เบิ่งกระถางมันน้อย มันเลยเอียงไปแล้ว ป้าเดือนว่าสิเปลี่ยนกระถางใหม่อยู่ เบิ่งเด้อพี่น้องเอ้ย ป้าเดือนให้เบิ่งฝนตกยามมื้อคืน เบิ่งดอกกุหลาบกำลังงาม อันพออันเบิดฝนดอกกุหลาบกำลังงาม บัดฝนมาตกใส่มื้ออื่นเช้าก็สิพากันนั่นโรยราเบิดแล้วเนาะ ดอกกุหลาบ เบิ่งดอกกุหลาบยามมื้อคืนพี่น้อง กุหลาบกลางคืน งามงามเบิ่งแหน่ ให้เบิ่งกุหลาบกลางคืนเนาะค่ะเนาะ ฝนตก พุ้น ดอกกุหลาบสีชมพู อันนี้ดอกแก้ว ดอกแก้วถืกฝนเบิ่งแหน่ ดอกแก้วป้าเดือนกำลังสิเป็นดอก กำลังเป็นหลายเนาะค่ะเนาะ นี่ อีกจักหน่อยก็เต็มต้นนี่ ดอกแก้วกำลังออกดอกหลาย นี่พุ้น ฝนตก ป้าเดือนแฮ่งย้านน้ำท่วมบ้านอยู่ ฝนตก เบิ่งพี่น้อง อันนี้อันไม้อันพืชมงคลเขาเจ้าเอิ้นต้นนางกวักเนาะค่ะเนาะ เบิ่งเขาออกดอก โอ้ ออกอันนั้น เบิ่งออกยอดอันนั้นกำลังเป็นนั่น ออกหน่อขึ้นมาเนาะค่ะเนาะ พอออกหน่อมาเขาก็สิเป็นจั่งซี้ล่ะ เดี๋ยวเขาก็บาน เขาก็สิเป็นใบแบบนี้เนาะ เบิ่งงามงามพี่น้อง เบิ่งนี่ อันนี้ต้นนางกวัก ป้าเดือนเอามาจากบ้านแม่ป้าเดือนเด้อค่ะเด้อ เอามาปลูกให้เขาเจ้า เพิ่นกำลังสิแตกหน่อขึ้นมาอีกแล้ว ต้นนางกวักเนาะค่ะเนาะ เกิดแตกหน่อขึ้นมาหลายแล้ว อันนั้นกำลังสิแตกหน่อขึ้นมาอีกน้อยๆ อยู่พุ้น ป้าเดือนเอามาบ้านแม่ป้าเดือน อันนี้ก็ต้นอันนี้คือกันเด้เนี่ย ต้นเงินไหลนองทองไหลนา เบิ่งแหน่ ไหลมาฮอดพี้เลยพุ้นน่ะ อู้ ไหลมาไกลพุ้นน่ะ กระถางเขาอยู่พุ้น ป้าเดือนสิได้ตัดเป็นท่อนเป็นท่อนใส่กระถางไว้อีกอยู่ เขาเลื่อยมาไกลให้ เลื่อยมาไกลคักไกลแน่พี่น้องเอ้ย นะ ขมิ้นลอยขึ้นมาอยู่เทิงเหมือน เบิ่งลอยจากกัน โผล่จากดินขึ้นมาเนาะ ขมิ้นป้าเดือนเนาะมื้อนี้ อันหน่อใดมันบ่ลอยมันก็ขึ้นโป่งใหม่ เดือนสิได้ไปตัดอันต้นอันนั้น มันมื้ออื่นเขาก็สิตัดเนาะค่ะเนาะ เพราะว่าต้นแก่เขาก็สิตาย ต้นใหม่ก็มาแทน เดี๋ยวเขาก็เป็นดอกอีก ดอกเขางาม งามคือกันกับดอกอัน เอิ้นกับดอกกระเจียวแล้ว โอ้ย พี่น้องเอ้ย เบิ่งต้นอะวาคาโดป้าเดือน ฝนตกมาคือเอ็นจั่งซั้นน้อ บัดนี้เนาะ โอ้ย เลยสิหักพี่น้องเอ้ย เฮ็ดจั่งใดล่ะบัดนี้ ป้าเดือนสิได้ไปจับขึ้นแล้วบัดนี้ โอ้ย ต้นอะวาคาโดแหม ป้าเดือนสิหาเชือกมามัดก่อนเด้อบัดนี้ ฝนก็จั่งค่อยตก โอ้ย เอาฮ่มไปกางก่อนเนาะพี่น้องเอ้ย ป้าเดือนสิหาหลักไปปักต้นมัน อะวาคาโดป้าเดือนเอ็นลงมาพี้ เสียงอันนั้น เบิ่งพี่น้อง เบิ่งฟ้า เสียงฟ้าฮ้องตึ้มๆ อยู่ ป้าเดือนก็สิจบไว้ส่ำนี้ก่อนเด้อค่ะเด้อ ฟ้าฮ้อง ป้าเดือนสิกางฮ่มไปเอาอะวาคาโดป้าเดือนขึ้นก่อน มันเอ็นลงหลาย มันสูงเนาะค่ะเนาะ พอถืกฝนถืกลมมาย้านมันหัก เอาเท่านี้ก่อนเด้อค่ะเด้อ อยู่รอดปลอดภัยเบิดทุกคน อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางไหนก็อย่าลืมใส่แมส ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ แมงอีหยังบินตอมมึงเนาะ พุ้นน่ะ เท่านี้ก่อนเด้อพี่น้องเอ้ย ป้าเดือนย้านฟ้า เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเนาะ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็เอาไว้ส่ำนี้ก่อนเนาะค่ะเนาะ ป้าเดือนสิไปเอาต้นอะวาคาโดขึ้นก่อน สวัสดีค่ะ